好來，鄉親繼續來看這個濁水溪，有台灣的母親之稱，因為長期乾旱出現著罕見的斷流斷水的現象。佇咧雲林佮彰化交界，這個濁水溪下游河床是焦甲白去，這擺是一大片的草埔。本底佇溪底魚仔佮蝦仔，因為無水，冰白死一大堆，予日頭是曬甲變薄咯。這個河床將做魚仔佮蝦仔的墓地。對空中來翕，三里大橋邊的濁水溪，溪是愈看愈細條，溪埔也是愈來愈寬，規大片的所在攏曬甲焦去反白啊！濁水溪溪水，猶有規大片的溪埔啊，無仝款層次的色水看起來真媠，毋過這卻是半世紀以來上嚴重的洘旱所帶來結果。很震撼，覺得大家還是馬照跑，舞照跳，還是沒有那種缺水的危機意識啊。講水尾行，雲林佮彰化交界自強大橋畫面閣較恐怖。本來是水路的所在，這擺卻變成規大片的草埔，有的水閣無受通。頭一擺看著濁水溪真正斷水啦！今年哦，幾十年來頭一擺真真正正吼，焦甲無半滴水啊！無水，魚仔蝦仔嘛攏袂活。這條台灣上長的溪，煞已經出現生態禍險。這攏無魚啊，除非以前閣有鱉的啦，啊，閣有蝦仔溪蝦啦，啊，這擺無水，這擺無啊，攏無。哦，攏浮佇水面攏飄去，嘿啊，攏死啊吼，攏無水吼。嘿。上游沒有什麼雨水啊，水慢慢的都越來越少了。所以大漢像這種去年一整年都沒颱風嘛。雖然濁水溪逐工有集集水壩提供的26萬噸的水作為生態基本流量，毋過因為長期無雨水，地面的水又閣予人提去做民生抑是工業的使用，濁水溪強欲焦去，煞變成洘旱期另外一个受災戶。